인간들을 협박할 수 있는 가장 좋은 방법은 다음 국회의원 선거 때는 국물도 없다고 해야만이 우리가 그들을 군기를 잡을 수 있습니다. 지난번에 이야기했다시피 이런데도 불구하고 국회의원만 나타나면은 머리를 조아리는 그런 노예 경선으로는 절대로 여의도의 똥개들을 해산시킬 수가 없습니다. 여러분, 이제 마무리하겠습니다. 존경하는 애국시민 여러분, 국회를 해산시키고 그러기 위해서는 박근혜 대통령의 명예가 회복돼야 하며 지금 현재 박근혜 대통령의 명예를 회복할 수 있는 마지막 한 가닥 희망이 바로 조작의 달인 손석희를 구속 수사함으로써 태블릿 PC의 진상을 밝히는 것입니다. 여러분, 이 태블릿 PC의 진상만 밝혀지면은 국회를 해산시킬 수 있습니다. 여러분, 국회의 해산이 바로 박근혜 대통령의 복귀입니다. 여러분, 여의도의 똥개들 현재 하는 짓을 보십시오. 어떤 인간이 자기 정권을 잡는데도 결코 이 배신자들을 정의할 수 없을 것입니다. 이 위대한 대한민국을 다시 되살려내는 길은 박근혜 대통령의 조속한 복귀밖에 없습니다. 여러분, 마지막으로 여기 있는 구호를 한 번 더 외치겠습니다. 여러분들 두 분 따라 복창해 주십시오. 죄 없는 박근혜 대통령을 적각 석방하라! 이 박근혜 대통령의 불법 탄핵의 진실을 밝히기 위해서는 태블릿 PC 조작, 최순실이 사건을 조작한 조작의 달인 손석희를 구속 수사하라! 대한민국의 곳곳을 암적인 존재로 대한민국을 멍들게 하고 있는 것이 바로 5.18 가짜 유공자들입니다. 여러분, 5.18 유공자 명단을 공개하라! 존경하는 애국경 여러분, 존경하는 대구 시민 여러분, 이제는 시간이 흘렀습니다. 대구가 앞장서서 위대한 대한민국을 다시 살려냅시다. 여러분, 감사합니다. 자, 피 끓는 연설을 해주신 우리 오영국 선생님에게 다시 한 번 더 뜨거운 박수 부탁드리겠습니다. 자, 이제 집회 연설과 우리 일부 집회는 다 끝이 났습니다. 자, 오늘 행진은 제가 다시 한 번 더 말씀해 드리겠습니다. 계산성당으로 해서 매일신문사 해서 망경관, 그 다음에 한일극장 28 공원에서 마무리되는 그런 행진입니다. 행진 코스가 그렇게 길지가 않습니다. 그러니까 여기 계신 모든 우리 동지분들 다 행진에 참여해 주실 것을 간곡하게 부탁해 올리겠습니다. 저희가 음악을 들으면서 집회 행진 준비를 할 건데 좀 젊으신 분들 나오셔가지고 저희 그 행진 준비 차량의 세팅에 좀 도움을 주시길 제가 부탁을 올리겠고요. 또 대형 태극기 잡으시는 분들 빨리빨리 대형 태극기 잡고 집회에 좋은 추억 가져가시길 제가 다시 한 번 더 간곡하게 부탁해 올리겠습니다. 자, 고맙습니다. 음악하고 듣고 계속 집회 준비를 해 보겠습니다. 가슴 닭구멍 두두봉 즐거워라 뒤로 끌고 당겨 갈겼을 망정 이 머리 죽고 죽어서 100번 고쳐주고
턱이 좀 잡으세요. 턱이. 예, 턱이 좀 잡으세요. 태우키. 이건 뒤에 따라가면 돼요. 성경 읽으시네. 아, 여기서 성경 읽으십니까? 내가 확신하는 오늘 아, 이거. 뒤에 성적이 나오겠네. 성적이 나오겠네. 성적이.
오시면 됩니다. 사인하면 오시면 됩니다. 문제는 공산주의자. 문제는 한국이다. 문제는 빨갱이다. 문제는 빨갱이다. 문제는 간첩이다. 문제는 간첩이다. 자, 처음이네, 자. 걸어오라. 차량 잠시만요. 여기 앉으면 안 될까? 아이고 매주분이 반갑습니다. 아이고 오랜만에 오셨네. 자주 좀 내려오이소. 한장했구만. 아이고 예. 지금이라도 와서 고맙습니다. 자 여러분 고맙습니다. 이렇게 매주 보니까 가족 같고 식구 같고 그렇다. 자 대구를 살리고 대한민국을 살리는 우리 태극기 행진에 참여해 주셔서 주최측을 대신해서 다시 한 번 더 감사하다는 인사를 올리겠습니다. 누나 고맙대. 행님 고맙습니다. 아이고 이제 식구 같다. 자주 보이. 대한민국이 지금 적화 인로에 서 있습니다. 아니 적화가 100%입니다. 그나마 여러분들이 있어서 대한민국 5%의 태극기 든 애국 시민들이 있어서 그나마 아직 적화가 덜 되고 있습니다. 아니 화면을 형님 화면 자 문재인 대통령이 우리 국민들 피같은 세금으로 유럽 여행을 떠났습니다. 유럽 여행을 가서 문재인이는 김정은이 애완견이 돼서 김정은이의 대변인 노릇을 지금 하고 있습니다. 우리 국민들이 문재인이가 김정은이 대변인 하라고 피같은 세금을 내서 유럽 여행 보내줬습니까? 여러분 아니지 않습니까? 그니요? 북한의 대변인 문재인은 사퇴하라! 북한의 대변인 문재인은 사퇴하라! 북한의 대변인 문재인은 사퇴하라! 대한민국 대통령이면 유럽 순방 가서 대한민국 물건 좀 잘 팔게 좀 대통령님 도와주이소. 프랑스 사람들, 독일 사람들, 이탈리아 사람들 대한민국 물건 좋고 참 많은 게 좋은 게 많으니까 대한민국 좀 많이 사랑해 주이소. 이렇게 해야지 대한민국 대통령인데 유럽 순방하면서 김정은이 똥구멍 빨고 있으니까 이게 대한민국 대통령이 맞습니까? 북한의 대변인 문재인은 사퇴하라! 북한의 대변인 문재인은 사퇴하라! 북한에는 성당도 없고 천주교 신자도 없습니다. 그런데 무슨
이야기입니까? 사기를 쳐도 단단히 사기를 쳐야지. 국민 여러분, 북한에 교황이 방문한다는 것은 순전히 거짓말입니다. 방문할 수가 없습니다, 여러분. 제가 좀 이따가 계산공단 가가지고 물어볼게요. 방문하는지 안 하는지. 북한의 대변인 문재인 사퇴하라. 자, 대구에 계시는 우리 일반 시민 여러분, 대한민국 경제가 박살나고 있습니다. 자영업 폐업 신고율이 전국 1회 최고입니다. 실업자 증가율이 전국 1회 최고입니다. 시급 16.4% 올려서 물가가 30% 40%가 뛰었습니다. 월급이 오르면 뭐합니까? 월급보다 물가가 더 많이 뛰고 있습니다. 여러분들 앞에 사기만 치고 있는 대통령, 이거 사기 대통령 아닙니까? 그지요? 맞습니다. 국민에게 사기치는 문재인은 사퇴하라. 젊은이들에게 사기치는 문재인은 사퇴하라. 지금 대한민국 경제는 완전히 박살나고 있습니다. IMF보다 더한 경제 침체에 허덕이고 있습니다. 이런 상황에 경제를 살리고 서민들을 돌보는 게 대한민국 대통령이지, 유럽 여행 가서 유럽 대통령들에게 북한의 대변인 짓 하는 게 대한민국 대통령이 맞습니까? 저 법적 테두리 안에서 하고 있으니까, 6178 아저씨, 우리 법적 테두리 안에서 하고 있어요. 아저씨, 잘못하면 집회방에 따라 끌려갈 수가 있습니다. 자, 그만하셔도 됩니다. 자, 저희가 이렇게 스피커를 켜고 목소리 높여 대한민국 살리는 그런 행진을 하고 있는데, 일부 아직까지 문재인이 좋고 문재인이 사랑스러운 사람들이 대구에 있다는 게 대구 시민의 한 사람으로서 이해를 할 수가 없습니다. 젊은 대구의 시민 여러분, 일자리 많습니까? 여러분들이 원하는 그런 좋은 일자리가 많습니까? 그리고 아주머니들 시장에 가보이소. 10만원 들고 시장 가보이소. 살 게 없습니다. 살 게. 경제가 완전히 존망이 뿌렸습니다. 이렇게 나라가 망해가는데 유럽에 가서 문재인이는 김정은의 개노릇을 하고 있습니다. 여러분, 문재인이 김정은이 대변인 하라고 여러분들이 세금 빠지게 벌어서 세금 바칩니까? 북한의 대변인 문재인은 사퇴하라. 김정은, 문재인 머릿속에는 우리 대한민국 국민은 없습니다. 특히 대구 시민, 대구 경북 시민들 문재인이 머릿속에는 없습니다. 문재인이 대가리 속에는 오직 북한의 김정은밖에 없습니다. 이럴 때도 우리 대한민국 국민들은 아직도 문재인이 잘한다, 평화통일이 좋다고 시부리고 있습니다. 여러분, 사기평화, 대한민국이 문재인이가 없어야지 진정한 자유평화가 올 거 아닙니까? 그래요? 사기평화, 위장평화, 문재인은 사퇴하라. 대한민국 경제 폭망시키는 문재인은 사퇴하라. 젊은 친구들에게 사기치는 문재인은 사퇴하라. 자, 좋습니다. 음악 한 곡 듣고 다시 돌아오도록 하겠습니다.
세계 10대 강국이라는 대한민국 코리아가 문재인 정권한테 조금만 싫은 소리 했다고 언론인을 구속시키는 게 이게 자유대한민국 맞습니까 이게? 옛날에 지박이 닭꺼내 할 때는 왜 안 집어넣습니까? 여러분 이거 불공평한 거 아닙니까 그래요? 언론인 변희재를 즉각 석방하라! 자, 개선정당으로 저희가 지휘를 했습니다. 자, 개선정당의 신부님, 수녀님, 교황님이 방문한답니다. 북한으로. 이해가 가십니까? 용서할 수 있습니까? 인권의 상징이라는 교황님이 북한에 총 맞아 죽고 굶어 죽고 고사포로 맞아 죽고 인권이 전혀 없는 북한에 방문한다는데 천주교 신부님 수녀님 천주교 신부님 수녀님 적극적으로 막아야 되는 거 아닙니까? 북한의 동포들은 굶어 죽고 맞아 죽고 총 쏴 죽고 인권이 유린당하고 있는데 인권의 상징이라는 교황님이 북한에 방문한다. 이거 개선정당에 있는 수녀님 신부님 제발 좀 막아주십시오. 여러분 제 말이 맞습니까? 자, 또 매일신문제 또 왔다. 매일 온다 이제. 매일신문사에 똑똑하고 잘생긴 기자 여러분 제발 좀 부탁드립니다. 문재인이가 대한민국을 지금 통째로 김정은이 똥구멍 밑에 갖다 바치고 있습니다. 대한민국이 적화되고 있습니다. 이럴 때 보수 1등 신문이라는 매일신문은 왜 말 한마디 못하고 숨죽여서 뻘뻘 뛰고 있습니까? 제발 좀 매일신문사 정신도 똑바로 차리고 보수의 심장 자존심을 좀 지켜주시길 다시 한 번 더 간곡하게 부탁에 올리겠습니다. 자, 매일신문사 기죽지 말고 바르게 기사 쓰라고 함성 5초간 발사! 제발 매일신문사 기자님들, 편집장님들 기죽지 마세요. 여러분들 뒤에는 우리 태극기든 애국시민들이 지켜줍니다. 올바른 기사, 정의의 기사를 꼭 써주길 다시 한 번 더 부탁해 올리겠습니다. 자, 좋습니다. 음악 한 곡 듣고 다시 행진을 시작해 보도록 하겠습니다. 잠깐만. 자, 우리 아까 전에 5만원 주고 간 이쁜이 누나 어디 갔노? 야, 나 또 이런 거 두 번째네. 이쁜이 누나, 우리 열심히 싸울게. 그 5만원은 우리한테 500만원 같은 돈이다. 여러분, 제 말이 맞습니까? 대구가 변하고 있습니다. 대구의 젊은 친구들이 변하고 있습니다. 이렇게 행진하는데 우리한테 고생한다고 5만원 던져주고 갔다. 이거는 우리한테는 5천만원 오기비나 걸려. 자, 힘내서 우리 열심히 싸워서 대한민국 바깥에서 좀 구하고 자유대한민국을 만들기 위해서 열심히 싸웁시다. 몇천 명 모여서 몇만 명 모여서 행진하면 뭐합니까? 이렇게 시민들하고 소통하고 같이 싸울 수 있는 이런 집회, 이런 행진이 진정한 집회 아니겠습니까? 그죠? 대구가 점점
변하고 있습니다. 안 변하는 것은 영원히 안 변합니다. 한번 개돼지 되면 영원히 개돼지 됩니다. 여러분, 대거를 위해서, 대한민국을 위해서 우리 다 같이 자부심을 갖고 박근혜 대통령을 구하고 대한민국 자유와 인권 평화를 위해서 우리 다 같이 외쳐보겠습니다. 북한의 대변인 문재인은 사퇴하라! 북한의 다포주는 문재인은 사퇴하라! 자, 고맙습니다. 저기 이쁜 누나야, 5만원 잘 썼구만. 우리한테는 5천만원 같은 놈이 돼. 고맙습니다. 자, 대한민국 점점 적화돼 가고 있습니다. 보수의 심장 대구만이라도 정신 똑띠 차려가지고 문재인 좌파 종북 정부와 싸워야 되지 않겠습니까? 그지요? 자, 김정은의 애완견 문재인은 사퇴하라! 김정은의 똘마니 문재인은 사퇴하라! 아니, 김정은은 스위스 유학까지 갔다 온 놈이 영어를 못합니까? 글자를 못 씁니까? 왜 문재인이 시켜가지고 유럽 방문해가지고 북한 좀 도와보려고 교황 방문하라고 왜 심부름을 우리 대한민국 대통령이 북한에 개돼지 심부름을 해야 되는 겁니까? 이거 대한민국 사람들 쪽팔리는 거 아닙니까? 그죠? 쪽팔려서 못 살겠다 문재인은 사퇴하라! 쪽팔려서 못 살겠다 문재인은 사퇴하라! 유럽 순방을 하는데 다른 나라 국민들이 문재인을 별로 안 좋아합니다. 왜냐? 아직도 핵을 보유하고 있고 아직도 테러 주인공이며 아직도 북한의 동포들을 공문하고 총사적이고 정치범 소용소에서 노역을 시키는 인권이 없는 나라 북한을 좋아하는 나라가 전 세계에 있겠습니까? 없겠습니까? 있습니다. 문재인이는 북한의 동포가 굶어 죽든 총 맞아 죽든 고문에서 죽든 말라 죽든 아무 상관이 없습니다. 오직 김정은이의 하수인 노릇만 하면 김정은이의 대변인 노릇만 하면 자기의 임무는 끝나는 겁니다. 김정은의 대변인 문재인은 사퇴하라! 김정은의 대변인 문재인은 사퇴하라! 김정은의 애완견 문재인은 사퇴하라! 여러분들 손으로 뽑은 문재인 대통령은 그 실체가 이제 낱낱이 드러나고 있습니다. 문재인의 실체는 김정은의 애완견이었습니다. 오라면 오고 가라면 가고 웃으라면 웃고 울라면 울고 짓으라면 짓는 북한의 대변인 아닙니까? 김정은의 애완견 아닙니까? 그래요! 오직 지금 우리 가게가 얼마나 힘듭니까? 우리 가게가 얼마나 힘듭니까? 대한민국 수출 안 됩니다. 이럴 때 대한민국 서민의 경제를 돌보고 대한민국 경제를 돌봐야 되는 사람이 문재인이 머릿속에는 오직 김정은 밖에 없습니다. 문재인은 누구의 대통령이며 누구의 대변인입니까? 대구에 계시는 우리 일반 시민 여러분, 아직도 안 해줬습니다. 지금이라도 문재인 탄핵에 촛불을 들고 청와대로 쳐들어가서 우리가 문재인을 끌어내려야 됩니다. 안 그러면 그나마 남아있던 여러분들의 아파트 청약 예금, 통장에 남아있던 3,800만원, 520만원, 220만원 다 북한에 넘어갈 수밖에 없습니다. 제 말이 맞습니까? 그리고 여러분들 진짜 지금 개성공단보다 10배가 큰 공단을 만든답니다. 그러면 우리 웬만한 중소기업들 그쪽으로 다 넘어갑니다. 그러면 여러분들 직장이 사라집니다. 여러분들 가족이